birat phal manu re hoy ne akote ko bala gei lok utha phu ভাল লাগিছে ন মই জি ক হসা কথাই এই গেষ্টি হহি এওঁ তো খেদি বাহে দিছিলু আকু কি লৈ আহিলি ঐ এ বিৰা দুখৰ কথা কলা ঐ আৰু মইটো ভয় কৰা নাই ইহে ভয় কৰছি মোৰ দুখ লাগছে কি কিবা ভয় খাইছে কিবা তাক কৈছে অ ভয় লাগছি দুখ লাগছি ই তোমাৰ বুজি পাইছং কিন্তু কি হৰ কাৰণে লাগছি মানে নিম সাহাব অকাল তো হসাকে ভাঙিলে হবলা গোবিন্দ ফুলানাথ রক্ষা করিবা দেই হেৰি আ শুনকচোন শুনক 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 কামুরে মাতিছি নাই আ শুনক হেৰি ইজালি ভাই ইজালৰ বাপেক বুলি কৈছো আপোনালোকে মোৰ লগত এইটো অন্যায় নকৰিবচোন বাৰু মই গুচি যাওঁ কিন্তু আগতে কেইটামান মই কথা কৈ যাওঁ কি কৈছোন জলদি জলদি ক হেৰি শুনকচোন হে আমাৰ ঘৰটো মোৰ দৰে এনেকৈ আলহী এজন আহিছিল আমি তাক মাৰপিট কৰি আপোনালোকে মোক কৰাৰ দৰে এনেকৈ ব্যৱহাৰ কৰি ঘৰৰ পৰা খেদি পঠাইছিলোঁ কিন্তু তাৰ পিছতে কৃষ্ণ কৃষ্ণ গোবিন্দ ভোলানাথ মোৰ মা দেউতা সমূহ ঢুকাই থাকিল তই যেনিবা তাক খেদি পঠালি তহঁতৰ মায়েৰে বাপৰে কিয় ঢুকালা এৰ চোৱা চিতা কৰোঁতেহে গম পালোঁ এজন মানুহৰূপী ভগৱান আছে কৃষ্ণ কৃষ্ণ গোবিন্দ ভোলানাথ কি জানে মা দেউতাই তেওঁক খেদাৰ কাৰণে ভগৱানে তেওঁলোকক মৃত্যু শাস্তি দিলে কি কোৱা সঁচাই কৈছো তাৰ মানে মানে বুজিলে নহয় আপোনালোকৰ এনেকুৱা হোৱাটো মই বিচৰা নাই কিবা আপোন আপোন লাগিছে যে সেইকাৰণে ক'লো তহঁতে সঁচাই কৈছা না ই কোৱা কথা হয় নেকি হেৰি টিয়াৰপি বেয়া চেয়া নাপাব হাত ভৰিকেইটা ধুই লওক বিচনাখন পাৰা আছে নহয় তাতে অলপমান জিৰণি ল'ব পাৰিব কৃষ্ণ ভোলানাথ ধন্যবাদ বোৱাৰী এনেকে সহজতে পৰিৱৰ্তন হোৱাটো বৰ ভাল কথা সঁচাই মৰিছিল না গোবিন্দ ভোলানাথ সত্যৰ সদায় জল মই সঁচা কথাই কওঁ মা কৈছো আমাৰ ঘৰৰ চবেই মৰি যাক কিন্তু জিলেপি নমৰক আৰু দাৰু ক পিনা চৰা জিনা শিখা বুঝা যাব প্যার কি আরে মা কসু আজিকালি মোর আরাম কমে গেল নাকি ভুড়ি গেলে লুড়বে নখোজা হল মা কসু মাঝে পাত পা লাগবো সদা এখানে ব্যবহার করি মাছ খাবা পাং সাহেবে তো মাছ নিকনে কেতিয়াবা যদি মানুষ মানুহ লাগি থাকে মোক কেনকে ডাঙিমে একদিন খাব লাগোঁ দে কিমান ভয় লাগছি মোক আজি পাত পা লাগবো হয় গেষ্টি অ কি কৰছানো দেখানে না কি জাল চাফা কৰি আছো আজি ৰাতি পাত পা লাগবো ন ৰাতি পাতবি ঐ মৰণ নহয় তই দেখো ৰাতি চকুদি দেখাই নাপা কেনেকা ৰাতি পাতবি দিনতে যাই পাতি থৈ আহিবি হ'ব দে এটা কথা হৈছে ঐ কি বা মেম চাহাব মোৰ বিৰাট ডাঙৰ ভয় এটা সোমাইছে ঐ কি ভয় কালি টিয়াৰপিৰ জীৱনৰ ঘটনাটো শুনি ভক্তি কৰি তাক আমাৰ ঘৰত থাকিবা দিলোৱে কিন্তু মানুহটোৰ নিচিনা একে মানুহটো দেখি গাঁৱৰ মানুহে কিবা বদনাম ওলাই বুলিহে মোৰ বিৰাট ভয় হৈছে জানা না হে তিৰিকা কাইনো কি বদনাম ওলাবই আৰু তই যদি কিবা কেইটা খিদ মা কচম চাহাবাৰ তই এইটো পিছতে নেখেদং বাৰু কিন্তু কিবা এটা ব্যৱস্থা কৰি মানুহটোই বেয়া নাপাওঁকে আমাৰ ঘৰৰ পৰা পঠিয়াব লাগিব কি বুলি পঠাবিনো হুই বাপা গেষ্টিক তই এই কামটো কৰিব পাৰবি দে কামটোতো কৰিব পাৰিব লাগে কাৰণ জীৱনত জিলেপিক বিয়া পাতি খাতৰা কাম এটা কৰছো কি বা কৰিব লাগিব এই মানুহটোক বাহিৰলৈ ফুৰিব যাওঁ বুলি কৈ লৈ যায় অচিনাকি জেগাত থৈ আহিবি হে ভগৱান তাক বেঙেৰা পাইছা সিমান বুঢ়া হৈছে মই এৰি থৈ এৰি থাকো না আমাৰ কালি পুৰুষী জন্ম হোৱা ছাগলী চানাটোৱে ঘৰ চিন পায় সি আৰু চিন নাপাব না ইমান মানুহটো হৈ কেনে যিহে খাতৰা বস্তু সি তথাপিও একবাৰ চেষ্টা কৰি চাওক ন কি আপত্তি মইহে ফাচলো জিলাপি আৰু মইহে মৰিব লাগে নেকি কি কৈছা একো কোনাই হেৰি কিবাকে মোটাৰে দুখটো সোমাই আহো নেকি পিছত হেই একো দুখ সোমাই দে তই গুলিয়ে হব না অ তো মই গুলিয়ে হব কথাটো আগতে ভালদৰে শুনি ল'ব লাগে শুন মানুহটো যেতিয়া থৈ আহিবি ভৰিত ধৰি এটা সেৱা কৰি থৈ আহিবি কোনখন বা ভৰি ধৰিব লাগে মই নাজানো না হেই দুইখনতে সেৱা কৰিবি ঐ ভাবে ভক্তি বুজিছে না হব দে তই যদি কৈছা আৰু মই গাটো ধুই কিনে তাক লৈয়ে যাম অ অ যা হেৰি পইচা নাফাচং না নাফাচাও ঐ ঐ টিয়াৰপি অ কোৱাচোন তই অলপ যাওঁ পিছত চকুকেইটা জোপাই দিবি হা হা তাৰ এটা বিৰাট ডাঙৰ যাদু আছে কি যাদু নো তাত নহয় তই চকুকেইটা জোপাই দিলে দেখা পাবি
Soku mudi jela kena kena apa? Setirika mui dekun koi sungai, zadu buli kene pengra. Oh, hani ki? Hei no gesti, tumalo kor gahon bol dunia deh. Oh, muhonya, ekebara beautiful. Itu aru ki full, kalle nisa lagi lagi. Krishna, Krishna, Govinda, Bhulanath, mui heavy fuller kotha kuara nih han. Full mana beautiful, dunia. Oh, mui gintu bela kita kotha hiklum deh. Hei gahon kot hei kusabau. Tak nohoe, bukan tu rasa. Hei, tu upurja kahkan dekha besha. Jadi tak ni mati bawa je ni lagi. Kenapa mar kahkan jadi tak ni hek ya nohoe? Baik. Wah, hanya kipau. Hoye. Oh. Acha tu itu suku kita lah, kan supaya disun. Suku jumpa di bola. Oh, disu, kampunan disu. Oh, tiki asa buat hurim tu. Jauh kan? Buat hurim nohoe. Tumi asa. Oh, sabar deh, kopat untuk dikau pau. Sabar nai, rasa tu. Nah, kanu kan buat asung tu. Hei, pertama, dia, bisa. Hoi niki. Ekdom dekha nai na. Mana? Oh. Etia kiko bolai. Itu guru lagu. Guru bolai. Wah. Guru itu. Guru as. Siman guru bi siman falke zatun tu dekha bapitoa. Tak kui guru ada guru bolai mana? Guru itu kalagu. Ah, guru as. Hal mesti sama lagi, ni kau setuju guru lagi buat. Guru lagi buat, setia raga pamau. Guru tak, bija bija guru tak. Ah, guru ya, so mudah guru asir. Iku noh aja. Bija asa aja, cinta na. Guru ya sana. So guru ya kibar orang ni lah. Guru tak pura. Arah guru tak. Guru ya, so. Guru tak tu ya. Tapi hal mesti sama lagi tu je. Guru tak. Wah, jadu tu kau dekhan aja. Guru tak. Ah, kum pala bawa sah. Kau mendingan hal lagi saja. Gestik. Ah, kau. Hai Hoki. Ah. Eh, kau tu habis. Kau ni ke? Pani tu terus. Ya. Kau lebih. Kau sini. Hah? Eh, Bengra macam mana tu? Kutmu kisah. Tak mau apa tak sungguh. Amar korot dia sendiri arbi tu. Itu jadi aru korol lek kuih ibanu re. Tar karone osine kita itu ibanu show. Kam tu negil bu niki. Kenu? Ejar pitu, amar korop pura jawab hokot nohay. Tapi aku sesta tak kuri saya sungguh son. Gesti kahili? Tu ya hili na? Ahi balung. Kuih dia beri par kuri tak. Ek tum khater zaka tak tu sungguh tak o. Ini pita itu mar sah. Inu danger zaka tak tu ya sah. Tu ni je tu leh gombali hoy. Kini kita kan mau tu ya sung. Murgi bawa mata naik beli bapsa nak i? Tak nohe mui alur giri tu rosrot je. Sari zaman rasta asen. Tante iri tu sung mui. Bahagus gimai dah kima nala ni usi. Ulaman urmu. Uliaman urliye bahal hoy de. Oh. Birat kos tu kuriya hisatoy. Ulaman jolpan kami na? Itu argi bawa hutba laga kota nak i? Hoba deh hoba ansungro. Kabaya kabal lagi, kabaya kaya asen. Kau muzal aksi, makusoh. Kawan sokap bila ulang pulak bi, zulman kawan istana kah bi, bat kawan istana kah bi. Raiko, oi, kau tu iman iman bat kawan, ha? Itu mu kawan tu belak, kau stokra manu. Ayo utlak deh, tu je kau stokra buli kuisha. Nah biye, tu kay bau nasaz. Dar dar. Bui kawan, hin kuda deh sono. Rekor jat. Hmm, ka. Aha. Turu kita asing lih suka bilah koloni usi. Kisah koloni holai? Mukje kol di netak disha. Tui mora tu dimbro anim belak thay thosong pani wana nai. Hmm. Ka. Ka. Nije ka. Rekor. Oi, ka mana bodoh rekai sakio, hal ke ka? Ka kau ka. Aku nak sana tuh teh. Bagus ti. Lo, itu kollo. Aru ata kam kurdi hun sana. Jopan kini kayu ti. Bukurit masoloman marbi. No holi aja di puri aku dapat kabel lagi. Hubungan mau itu utam no? Oh. Hubungan mau itu dengan mas tau utam? Hawa deh hawa. Togro. Hei, kolde, kolde. Hei, kurit utani sa. Kolde sa kapak. Kira kurai.